길게 앉아서 구덩이로 방향을 틀어서 앞뒤로 하나, 둘, 셋, 넷, 발목은 세워주시고 앞으로 이걸 반복해서 5번 합니다. 하나, 둘, 셋, 넷, 5. 이번에는 발목을 세운 상태에서 원을 그려줍니다. 이것도 5회 실시하도록 하겠습니다. 하나, 둘, 셋, 넷, 5. 반대쪽으로 돌리겠습니다. 하나, 둘, 셋, 넷, 5.
머리 위로 넘어가도록 자세가 만들어집니다. 이때 발끝이 바닥에 닿음으로 손을 쭉 뻗은 상태로 머리를 주시기 바랍니다. 5초 하겠습니다. 둘, 셋, 넷, 다음은 고양이 자세를 만들어주도록 하겠습니다. 이때 무릎을 붙여주시고 손은 어깨 너비를 붙여준 다음 엉덩이를 뒤로 쭉 밀어서 바닥으로 어깨가 스트레칭이 되도록 눌러줍니다. 5초 정지하겠습니다. 하나, 둘, 셋, 넷, 다섯. 자, 다음은 손을 쭉 앞으로 밀어서 허리 스트레칭이 되도록 발목을 만들어줍니다. 이때 상체를 세우고 고개는 가능한 천장을 볼 수 있게끔 해줍니다. 5초 정지입니다. 둘, 셋, 넷, 네, 다음은 다리를 앞뒤로 스트레칭을 하겠습니다. 자세를 만들어 주시고 5초 정지하겠습니다. 하나, 둘, 셋, 넷, 다섯. 그대로 손을 앞으로 모아서 바닥을 향해서 숙여줍니다. 이 자세에서 5초. 하나, 둘, 셋, 넷, 다섯. 네, 세고 제자리로 와서 반대쪽도 실시합니다. 하나, 둘, 셋, 넷, 다섯. 앞으로 멀리 하나, 둘, 셋, 넷, 다섯. 다음은 어깨 스트레칭을 하겠습니다. 자, 자세를 만들어주고 어깨를 오른쪽부터 한쪽으로 중심 이동을 합니다. 5번 눌러주시고 둘, 셋, 넷, 다섯. 정지. 하나, 둘, 셋, 넷, 다섯. 반대쪽 하나, 둘, 셋, 넷, 다섯. 정지해서 하나, 둘, 셋, 넷, 다섯. 네. 후르기에 안 좋은 예는 손은 바닥에 짚을 때 팔꿈치가 이렇게 바닥에 닿을 정도로 옆으로 벌어지면 안 됩니다. 안 좋은 자세를 보여드리고 있습니다. 자, 이번에는 바른 자세를 보여드리도록 하겠습니다. 팔꿈치는 이렇게 서로 11자가 되도록 딱 붙여서 짚는 자세가 좋은 자세입니다.
10회 실시합니다. 하나, 둘, 무릎을 완전히 구부렸다 완전히 펴주세요. 다섯, 여섯, 일곱, 여덟, 아홉, 열. 네, 다음은 무릎을 펴서 같은 동작으로 반복하겠습니다. 10회 실시합니다. 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열.